왼쪽으로 자면 몸이 달라진다. 이 말 과장이 아닙니다. 첫째, 속쓰림과 더부룩함을 줄여요. 위산이 식도로 역류하는 걸 막아 속이 훨씬 편안해집니다. 둘째, 코골이를 완화합니다. 왼쪽으로 누우면 기도가 덜 막혀 숨쉬기가 편해지죠. 셋째, 소화력이 좋아집니다. 왼쪽으로 잘 때 장과 위가 자극되어 소화가 훨씬 원활해집니다. 넷째, 심장에도 이루어요. 심장은 왼쪽에 있기 때문에 피가 부드럽게 순환되죠. 마지막으로 림프 순환이 좋아지고 붓기가 줄어듭니다. 하루의 피로가 더 빨리 풀리는 이유죠. 오늘 밤 왼쪽으로 누워보세요. 몸이 먼저 그 차이를 느낄 겁니다. 작은 습관 하나가 건강을 바꿉니다. 하루 한 수다 구독, 좋아요.